부부 사이 관계에서 꼭 지켜야 할 3가지. 부부 사이 오래 행복하려면 뭐가 중요할까? 이 3가지 덕목만 기억하세요. 첫 번째, 존중, 상대의 취미, 말투, 심지어 그 짜증 나는 습관까지 이해하려고 노력해보세요. 존중은 사랑의 기본. 두 번째, 대화. 하루 10분이라도 진심으로 얘기 나누세요. 오늘 어땠어? 이 한마디가 기적을 만듭니다. 마지막, 유머. 같이 웃을 수 있다면 그 어떤 문제도 가볍게 넘길 수 있어요. 부부는 최고의 코미디, 듀오. 존중, 대화, 유머. 이 3가지로 부부 사이 더 단단해질 거예요.